無人知𠊎兜會去到哪。𠊎淨知，這係一台慢船，定定仔駛向毋知个未來。 這裡是綠島的新生訓導處。從今天起，你們就是新生。 這除忒系統絕望，還有麼个好選呢？助けてやるから。今死ぬことには重みがない。だから生き延びるんだ。 𠊎相信，𠊎定著會出去个。共下出去。